อ้าว เป็นไรอีกเนาะฝั่งนี้ เอาเนี่ย ขวาบ่มี ขวากะซี่ไปเลย ขวากับความ ทีมงานสายบุญครับ นี่เทหินเททรายแล้ว จะหาที่จอดรถ วัดบ้านขามป้อม ตำบลหันโจด อำเภอหนองสองห้อง ขอนแก่นครับผม งานบุญ รถบรรทุกสายบุญ อ้าว อ้าว ฝั่งโน้น ดึงกันแล้ว เอ้า ไม่รู้จะดูฝั่งไหนแล้วตอนนี้ ดูป๋านี่ก่อน แก่นแบ็คโฮ เอ้า เอ้า ดึงมาหน้าแล้วไม่มานะครับ ดึงถอยหลัง โอ้โห รถขุดคูโบต้าลอยเลยครับ ไม่ขยับเลย ไม่ขยับ เขาดูมันลงไปมีต่อเลย ฮะ เขาดูมันลงไปมีต่อเลย ว่าที่ลอยไปแล้ว โอ้ย ดินทำไมเนาะ มาอยู่ เจ้าไปห้อยนะ โอ้โห ล้อหายเลย รถบ่มีล้อข้างซ้ายบ่ป๋า คือบ่เห็น มันมีคนงานกันนี่เหรอ นี่แหละ ว่าเนี่ย โอ้ย ลงมา แถบซ้ายนี่หายทั้งล้อหน้าล้อหลังเลยครับ จมหนักเลย ถังน้ำมันนี่ค้ำดินเลยครับ ดินหล่อ แบ็คโฮนี่เขามาเพื่อลากรถโดยเฉพาะวันนี้ครับ สวัสดีครับผม ไปก่อน ดึงมาก่อน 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 เวลามาแต่เลยครับ มาจากเลยสิ โอ้ จากเมืองเลยครับ เอ้า พร้อม ไม่ขยับครับ ดีดท้ายครับ ดีดท้ายเพื่อให้ล้อหลังลอย สุดแล้วครับ ทีมงานนี่เป็นจั่งซี้เหรอครับ ทีมงานนี่เป็นจั่งซี้บ่ ล้อกลับมาแล้วครับ ทีมงานเป็นจั่งซี้ บ่มีไผหาเรื่องดอก บ่มีไผหาเรื่องจักคนเลย เยี่ยมเลยเหรอ เยี่ยมครับ เจ้าไปห้อยแล้วไปโดนได้อยู่ อันนี้จากเมืองเลยส่งเข้าประกวด ครับ ทีมงานแก่นแบ็คโฮ คันนี้สงสัยจะได้บุญเยอะกว่าเขา แม่นบ่ครับ นี่ตะปูบ่ล่ะลุงพี่ บ่หยัง รถเถ้าแก่ รถเถ้าแก่ บ่รถเจ้าของ โอ้ รถเถ้าแก่ติ จัดไปครับ เดี๋ยว แต่มันมีเขาหน่อย เอาบ่อยู่ อ้าว ยับ ยับ พร้อมแล้วครับ เอาครับ เอาดึง ไม่ขยับ ขณะ เดียวกัน ฝั่งนู้นเทอยู่ เดี๋ยวแวะไปดูก่อน กลับมาดูฝั่งนี้ต่อครับ ดูว่าจะขึ้นยังไงอ่ะ แมคโครก็เล็กครับ แรงปะทะก็อาจจะน้อย ยกดัม เอาปุ้งกี๋รถแมคโครเป็นฐานครับ ดีดให้ลอยขึ้น เอาไม้ใส่แล้วครับ พร้อมลากครับ ไป ไป ไม่ไปครับ แมคโครนี่จะจมด้วยไหมเนี่ย เละหมดแล้วครับ ดึงหน้านำเด้ อ้าว วางแผนอยู่ทีมงาน อีก เข้าไป อ๋อ ยกเลย ขึ้นบ่ ขึ้นบ่ ค้ำไว้ สวนค้ำไว้ ขึ้น ขึ้น ขึ้นแล้วเนี่ย ไม่ขึ้นครับ บัง เจ้าบอกเขามา เจ้ามาเองนี่นี่ เจ้าบอกเขามาทางนี้ เจ้ามาเองนี่แม่นบ่ ดับแล้ว ไป ใหญ่รถเจ้ามา ใหญ่รถเจ้ามา เฮ็ดไหนบัดนี่ เฮ็ดไหนบัดนี่ บ่ฮู้ บ่ฮู้คือกัน บ่ฮู้คือกัน บ่แล้วดอก ไปเอาแมคโครเจ้ามา นอกจากถวายทรายแล้ว ถวายรถนำบ่นี่ รถไฟก็ยกไกล ถวายรถ ถวายรถไอ้ เห็นมันไว้นี่แหละ มันไม่แห้งหลายรถ น้ำแรงมันจิ้มเอา โอ้โห ดูครับ อย่า ลองดึงต่อโซ่สั้นยกหน้า แล้วก็ดึงแม่น เอา มันบ่ลองบ่ฮู้เด้ เออ บ่ลองบ่ฮู้เด้เนี่ย ลองกัน ลองกัน มันเปลี่ยนบ่ บ่ เอาบ่เนี่ย บ่ คนหลายๆ นี่ยู้ซอยกันได้เด้ ยู้เลยบ่ แม่น ยู้เลยบ่ เอาคนยู้ซอยอ่ะ มันแล่นลงไปหยังก่อนให้กูถามเลย เออ เอา ถามเบิ่ง จักว่ามันลมบ่ลมเลย มีตาหันก็ตามัน มีตาบ่ มีตาบ่ ถ้าเอาอัน เอารถดึงซอยบ่ เอารถไถ ว่าจะเอารถไถมาดึงซอย ผมอยู่นะ เดี๋ยวเอารถคันนี้บ้านเลย โทรบอกเส้นไฟเลย มาลากขึ้นเลยเนี่ย โอ้ย ลากไปที่ไหนล่ะ เอาคันนี้ลากรถแมคโครดันดางขึ้นแล้ว เออ ลากไป เอาลากไป เอา เอาขึ้น ลอง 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 เพื่อตี ไอ้พวกยังไงยังมา เผื่อแมคโครติดลมอีก โอ้ เสียแม็กรถแรกเลยอีกแล้ว 36 อันดึงก็ได้นะครับ 38 นี่คันนี้ คันนี้ 38 คันนี้ก็ได้ 360 ป่ะ ลาก ลากเลย ลากเลย ลาก ลากเอาแมคโครมาดันดางขึ้นต้น ทำอีกไหม จำชื่อทีมงานดีๆ ครับ ทีมงานนี่สุดยอด คนอยู่นี่ สุดยอดดีๆ ติ สุดยอดเลย สร้างตายแปดคน น้องๆ ฟ้าบันดาล ขอผ่านพี่ ครับ ครับ โอ้โห เออ ถ้ายังอยู่ก็ขึ้นเนาะเนี่ย เอาคนอยู่ซอยนำเนาะ เออ คนอยู่ซอยนำเนาะ มา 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 ขอแห้ง ขอแห้งอยู่ซอยครับ คนในงานนี่หลายอยู่ดอก สีสันเป็นสีสัน เป็นสีสัน สีสันแบบนี้ครับ ว่าสีเด้อ เอาสิได้บ่ เอาท่านี้บ่ ย่างอยู่เลยเป็นบ่ อ๋อ เดิน เดินดัน มา มา เยอะเลยนะ มา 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 คนมา เตรียมตัวครับ ไม่ขึ้น ไม่ขยับเลย รถมันเบาเนาะ แม่นครับ หารถตักหินใส่ เอาที่เลยคันนั้นเนี่ยคัน เอาไปโค้งไปตักหิน เดี๋ยว คอยหาคันแรงๆ ก่อน เดี๋ยวนู้น เดี๋ยวนู้น เอารถเจ้าไปใส่หินมาดึงเร็ว เฮ้ย ขึ้นดิ เฮ้ย มาไกลไม่ต้องโชว์ดิ ไป เนี่ย เขาไปตักหินใส่นี่ เอาไป เอาแล้ว อ้าว ไปติดอยู่นู่นอีกแล้ว จะดีดท้ายครับ มาแล้ว นี่ อีกหนึ่งพระเอก มันก็สิขึ้นได้นะ ให้กำลังใจทีมงานครับ ขอให้ขึ้นไวๆ ครับ อ้าว ของโซ่แล้ว รถไถ โอ้ เดี๋ยวสลับตำแหน่งครับ รถไถไปข้างหลัง แบ็คโฮเนี่ยจะมาลากด้านหน้าครับ งานนี้คุณพระก็ช่วยไม่ได้ครับ พระอาจารย์เราบ่มีคาถาให้รถลอยขึ้นมาครับ อ๋อ แมคโครอย่างเดียว บ่นึกว่าพระอาจารย์มีคาถาอหย่างอะนะ ไปไสนั่น ไปขวาไป ไปดึงข้างนู้น อ๋อ ไปดึงข้างนั้น ข้างนั้น ไปดูคันนี้ก่อนมา เนี่ย เวทีอยู่ด้านหลังเนี่ย เตรียมพร้อมที่จะมันแล้วครับ คอนเสิร์ต คอนเสิร์ตงานบุญ ขึ้นแล้ว หาที่จอด เดี๋ยวไปดูฝั่งโน้นต่อครับ ล่าสุดนี่ไปเอาแมคโครคันใหญ่มาดึงขึ้นครับ รถขุดคูโบต้าเอาไม่ขึ้น เจอ SK 120 เข้าไปครับ ปลิวเลยครับ มาจากนู่น ตอนดึงไม่เห็นครับ มัวแต่ไปกินข้าวอยู่ อ้ พัง พัง โอ้ เดี๋ยว เดี๋ยว โอ้โห เดี๋ยว กว่าจะขึ้นได้นี่เล่นซะเหนื่อยเลย คนที่ขับติดไปขับแมคโครกันนะครับ ไปเอาแมคโครมาเลยครับ สุดยอดเลยครับ ว่าเป็นเดี๋ยวมาฝังไว้นี่ บ่แม่นตัวนี้ ไปแล้วครับ บอกไป โอเวอร์เบียร์ ไปแล้วครับ ปลอดภัยนะครับ โอเวอร์ตี้